އައްސަލާމު ޢަލައިކުމް. އިންޓަ ކޮލެޖް ޔުނިވާސިޓީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ޔެސް ޓީވީން ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލްގަ މިއަދު މި ވާދަކުރަނީ އިންސްޓިޓިއުޓް ފޯ ސެކިއުރިޓީ އެންޑް ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒް ކޮލެޖް އަދި ސެންޓަ ފޯ ހަޔަ ސެކަންޑަރީ އެޑިއުކޭޝަން، ސީއެޗްއެސްއީ. ފުރަތަމަ ޕޮއިންޓް ސީއެޗްއެސްއީ. އަދި މި މެޗަކީ ކޮލެޖްތައް ވާދަކުރާ މުބާރާތެއް ކަމުގަ ވީނަމަވެސް، އަޅުމެންނަށް މެޗުން އެންމެ ބޮޑަށް ފާހަގަކުރެވިގެންދަނީ ރާއްޖޭގަ ހުރި އެންމެ މޮޅު ބާސްކެޓްބޯޅަ ކުޅުންތެރިޔާ މިއަދު މެޗުގަ ކުޅެމުންދާކަން. އިންސްޓިޓިއުޓް ފޯ ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒްގެ ޓީމްގެ ނަންބަރު 4، ފާއިތުވެދިޔަ އަހަރުގެ ވެސް އެންމެ މޮޅު ބާސްކެޓްބޯޅަ ކުޅުންތެރިޔާ، ކުޅިވަރުގެ ދަނޑުގަ އަންހެން ކުޅުންތެރިންނަށް ބަލާއިރުގަ ރާއްޖޭގެ އުފެދުނު ވެސް ހަމަ އެންމެ މޮޅު ކުޅުންތެރިޔާ ދަންނަވަން ޖެހެނީ ޝިއުރާ ކުޅެމުން މިދަނީ އެ ޓީމަށް. އަނެއްކޮޅުން ދެ ޓީމް އަޅުމެންނަށް ބޭރުން ފެންނަ ފެނުމަށް ބަލާއިރުގަ ސީއެޗްއެސްއީގެ ކުޅުންތެރިން ތަންކޮޅެއް ކުޑަކޮށް މި ފެންނަނީ ވެސް. މިފަހަރު ޝިއުރާ ޕޮއިންޓް ހޯދާދިން. 4-2ކުން ކުރީގަ މިއޮތީ އިންސްޓިޓިއުޓް ފޯ ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒް. އަދި އޭގެ އިތުރުން ހުސްނާ ވެސް އެ ޓީމުގަ ކުޅެމުން މިދަނީ. ގައުމީ ޓީމްގެ ކުޅުންތެރިއެއް ހުސްނާއަކީ ވެސް. ހުސްނާ. ސީއެޗްއެސްއީން ބަދަލެއް. ސީއެޗްއެސްއީން ބަދަލެއް މިގެނައީ ނަންބަރު 11 އަތީބާ އަޙްމަދު ޝަފީޤްގެ ބަދަލުގަ ލަޔާން އަލީ ރަޝީދު. 7-2ކުން އައިސް ކުރީގަ ހުސްނާ. ހުސްނާޔާ ޝިއުރާ ދެ ކުޅުންތެރިން އެއް ޓީމަކަށް ކުޅެމުން ދާއިރުގަ ވަރަށް އުނދަގޫ ކަމަކަށް ވެގެން ދާނެ ސީއެޗްއެސްއީ ޓީމަށް. ޝައިފާ. ޝިއުރާޔާ ހުސްނާޔާ ދެ ކުޅުންތެރިން ކުރީގަ ލީޑް ކުރަމުން މިދަނީ. ފަހަރު ހުސްނާ ޕޮއިންޓް ހޯދާދިނީ 8-2. 6 ޕޮއިންޓުގެ ލީޑެއް އައިސް ނެގުމާ އެކީގަ ޓައިމް ބްރޭކެއް މި ނެގީ. އަނެއްކޮޅުން އިންސްޓިޓިއުޓް ފޯ ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒްގެ ކޯޗަކީ ވެސް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް ސީނިއަރ ޓީމަށް ބަލާއިރު މުޙައްމަދު ޒިލާލް. ސީއެޗްއެސްސީ ޓީމްގެ ކޯޗަކީ އިސްމާއިލް ސާޖިދް. މި މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލްގަ މިރޭ ވާދަކުރާނީ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވާސިޓީއާ ސެންޓަ ފޯ ހަޔަ ސެކަންޑަރީ އެޑިއުކޭޝަން. ދެ ފައިނަލްގަ ވެސް ސީއެޗްއެސްސީ ވާދަކުރޭ. ޝާއިފާ. ލަޔާން އަލީ މަސައްކަތްކުރި ތްރީ ޕޮއިންޓެއް ހޯދޭތޯ. ޝިއުރާ. ހުސްނާ އަތުން ބޯޅަ ބޭރަށް ދިޔަ. ޓައިމް ބްރޭކަށް ފަހުގަ، ޓައިމް އައުޓަށް ފަހުގަ އަދި އިތުރު ޕޮއިންޓެއް ނުހޯދި މިދަނީ. ކޯޓު މަތީގަ ތިބި ހުރިހާ ކުޅުންތެރިންނަށް ބަލާއިރުގެ ޝިއުރާ މި ފެންނަނީ އިސްކޮޅުން މާ ދިގުކޮށް. ކޮމެންޓްރީގެ މިހާ ހިސާބުން ސޯދީގެ ސަފްސީއާއެކީގަ ބައިވެރިވާނަން. މިވަގުތު ސީއެޗްއެސްސީއަށް ފްރީ ތްރޯއެއް ލިބިފަ މިއޮތީ ފައުލަކާ ގުޅިގެން. ދެ ފްރީ ތްރޯ ލިބޭނެ. އެގޮތުން ޕޮއިންޓެއް މި ހޯދީ ޖާޒީ ނަމްބަރު 6. ލަޔާން އަލީ ރަޝީދު. އަފްސީ، މި ދެ ޓީމްގެ ތަފާތުގެ ވާހަކަ އަފްސީ މެޗް ފަށައިގެން އައިރުވެސް ވަރަށް ދައްކައިފި. އަޅުގަނޑުމެންވެސް ހަމަ މެޗްގެ މިހާ ހިސާބަށް މި ނަތީޖާ ބަލާއިރުވެސް ދެ ޓީމުގެ ތިބި ކުޅުންތެރިންގެ ތަފާތު ވަރަށް ރަނގަޅަށް މި ފެނޭ. ހުސްނާ ގައުމީ ޓީމްގެ ކުޅުންތެރިއެއް. ފަހަރު ހުސްނާ އެ ކާމިޔާބު ކުރެވިގެން ނުވޭ. އެފްސީ ކުރިންވެސް ފާހަގަކުރި އިންސްޓިޓިއުޓް ފޯ ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒްގެ ޖާޒީ ނަމްބަރު 4 ޝިއުރާ، އޭގެ އިތުރުން ޖާޒީ ނަމްބަރު 5 ތީލާ ހުސްނާ. އަޙްމަދު ޝަފީޤު ކުޅެން އަލުން ނިކުތީ. މުޅި ކޯޓުގަ ތިބި ހުރިހާ ކުޅުންތެރިންނަށް ވުރެ ޝިއުރާގެ އިސްކޮޅު އަޅުގަނޑަށް ފާހަގަކުރެވޭ. މިހާރު ސީއެޗްއެސްސީ އެޓޭކިންނަށް މިދަނީ. ވަރަށް ރީތި. ވަރަށް ރަނގަޅަށް ސީއެޗްއެސްސީ ކުޅުންތެރިން މަސައްކަތް ކުރަމުން ދާތަން މި ފެންނަނީ ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް ކައިރީގަ. ނަތީޖާއަކީ 5-8. ސީއެޗްއެސްސީ 5، އައިއެސްއެލްއީއެސް 8. މިފަހަރު އައިއެސްއެލްއީއެސް ފްރީ ތްރޯއެއް މިލިބެނީ. ކޯޓް ކުރަނީ ޝިއުރާ. ޝިއުރާ ކާމިޔާބު ކުރި ނަތީޖާއަކީ 9-5. މިފަހަރު ކާމިޔާބުވާ ގޮތެއް ނުވި. ހުނަރުގެ ގޮތުން ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ ސީއެޗްއެސްސީގެ ކުޅުންތެރިންގެ ހުނަރެއް ވެސް ވަކި ދެރައެއް ނޫނޭ. ބޯޅަ ލިބޭ ކޮންމެ ފަހަރަކު ކާމިޔާބު ކުރުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް އެބަ ސީއެޗްއެސްސީގެ ކުޅުންތެރިން ވެސް އެބަ ކުރޭ. ކުޅުންތެރިންގެ އިސްކޮޅާ ހަށިގަނޑުގެ ގޮތުން ބަލާއިރު ދެ ޓީމްގެ ވަރަށް ބޮޑު ތަފާތުތަކެއް ފެންނަން އެބަހުރި. މި ވަގުތު މި ފެންނަމުންދާ ނަތީޖާ ބަލާއިރުގަ ވެސް މާބޮޑު ފަރަގެއް ހަގީގަތުގަ ނެތް. މިފަހަރު ޝިއުރާ ކާމިޔާބު ކުރީ 11-5. އައިއެސްއެލްއީއެސް 11، ސީއެޗްއެސްސީ 5. އަޅުގަނޑު ކުރުކޮށްލާ މި ކިޔަނީ އައިއެސްއެލްއީއެސް، އިންސްޓިޓިއުޓް ފޯ ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒް. ތްރީ ޕޮއިންޓަށް ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރޭ ސީއެޗްއެސްސީ. ހުސްނާ. މިފަހަރު ފްރީ ތްރޯއެއް ހުސްނާ އެއްލަނީ. ވަރަށް ހަމަޖެހިލާ ކޯޓުން މި ވައްޓާއި 12-5 ނަތީޖާއަކީ. މިފަހަރު ހުސްނާ ކާމިޔާބު ކުރީ 13-5. ސީއެޗްއެސްސީން އޭރިއާ ތެރެއަށް ނުވަދެ ވަރަށް ބޮޑަށް ބޭރުން ކުޅެން އުޅޭ ކަހަލަ މަންޒަރެއް އަޅުގަނޑަށް ގިނައިން ފެނިގެންދަނީ. މިފަހަރު ވެސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި ޝިއުރާ. އައިއެސްއެލްއީއެސްގެ ޑިފެންސަށް ބަލާއިރުވެސް އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑުތަން ތަފާތުކޮށްނޭ މި ފެންނަނީ. 13-5ކުން އައިސް. 3 ޕޮއިންޓްސް. 8-13. މިފަހަރު ކާމިޔާބު ކޮށްފި. ވަރަށް ހަމަޖެހިލާފަ ބޭރުން އެއްލި ތްރީ ޕޮއިންޓުގެ. ހުސްނާ. ފުރަތަމަ ކުއާޓާ ބަލާއިރު، 13-8ކުން ކުރީގަ މިއޮތީ އިންސްޓިޓިއުޓް ފޯ ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒް. ކުއާޓާ ނިމުނު. 5 ޕޮއިންޓުގެ ލީޑަކާ އެކީގަ އައިސް ކުރީގަ މިއޮތީ. އަދި މި މުބާރާތަކީ މި ކޮލެޖް ޔުނިވާސިޓީތަކަށް ހުޅުވާލައިގެން ބާއްވަމުން އަންނަ މުބާރާތެއް. މި މުބާރާތުގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ ވެސް މިފަދަ މުބާރާތްތަކުން އުފެދޭ ކުޅުންތެރިން ޤައުމީ ލެވެލްގަ އޭޖް ކެޓަގަރީތަކުގެ ޓީމްތަކަށް ކުޅުންތެރިން ނެގުން. އާންމުގޮތެއްގަ މިހެން ބާއްވާ އެހެނިހެން އެސޯސިއޭޝަންތަކުން ވެސް ބާއްވާ މިފަދަ މުބާރާތްތަކުން ރަނގަޅު ކުޅުންތެރިން، ހުނަރު ހުރި މޮޅެތި ކުޅުންތެރިން އުފެދެމުން އަންނަކަން އެއީ އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކީ ފާހަގަކުރާ ކަމެއް. ރާއްޖޭގެ ކޮންމެ ކުޅިވަރަކަށް ބެލިކަމުގަ ވީނަމަވެސް އިންޓާ ސްކޫލް ނުވަތަ އިންޓާ ކޮލެޖް ޔުނިވަރސިޓީ މިފަދަ މުބާރާތްތަކުން ގިނަ ކުޅުންތެރިން ތަފާތު ކުޅިވަރުތަކުން އުފެދެމުން އަންނަކަން އެއީ އަޅުމެން ފާހަގަކުރަން ބޭނުންވާ ކަމެއް. މި މުބާރާތަކީ ވެސް ހަމަ މި މުބާރާތުގެ ވެސް އެންމެ ބޮޑު މަޤްޞަދަކަށް ވާނީ ޔަގީނުން ވެސް ގައުމީ ސްކޮޑަށް ނުވަތަ ގައުމީ ޓީމްތަކަށް މިފަދަ މުބާރާތްތަކުން ކުޅުންތެރިން ހޯދުން. އެކަން ވަރަށް ރަނގަޅަށް ހާސިލް ވަމުން ދާ މަންޒަރު ފެންނަމުންދޭ. މި މުބާރާތްތަކުން ފެނުނު ގިނަ ކުޅުންތެރިން އެހެނިހެން އެސޯސިއޭޝަންތަކުން ނުވަތަ އެހެނިހެން ކުޅިވަރުތަކުން ވެސް މިވަގުތު ހަމަ ގައުމީ ލެވެލްގަ ކުޅެމުން ދާކަން އަޅުމެން ފާހަގަކޮށްލަން. ދާދި ފަހުން ނިމުނު އަދި ވޮލީބޯޅަ މުބާރާތަށް ބަލާލިކަމުގަ ވީނަމަވެސް، އިންޓަ ކޮލެޖް ޔުނިވަރސިޓީ ވޮލީބޯޅަ މުބާރާތުގަ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ ގިނަ ކުޅުންތެރިންތަކެއް އަޅުން ގަބޫލުކުރާ ގޮތުގަ ކުރިއަށް އޮތްތަނުގަ ގައުމީ ލެވެލުން ފެނިގެން ދާނެ. މި މުބާރާތަކީ ވެސް އެ މަޤްޞަދުގަ ކުރިއަށް ގެންދާ މުބާރާތެއް. އޭގެ އިތުރުން ކޮލެޖް ޔުނިވަރސިޓީތަކުގަ އޮންނަ ކުޅިވަރުގެ ވާދަވެރިކަން އިތުރުކުރުމަކީ ވެސް އެސޯސިއޭޝަންތަކުގެ ވަރަށް ބޮޑު ޓާގެޓެއް. ދެވަނަ ކުއާޓަރ ކުރިއަށް މިއޮތީ. ފުރަތަމަ ކުއާޓަރ ނިމުނުއިރުގަ 13-8ކުން ކުރީގަ މިއޮތީ ރާއްޖޭގެ ސީނިއަ ޓީމްގެ ވެސް ނުވަތަ ތަޖުރިބާ ބަލާއިރުގަ ވެސް އެންމެ ތަޖުރިބާ ބޮޑު ދެ ކުޅުންތެރިން ހިމެނޭ ޓީމް ކުރީގަ މިއޮތީ. ފުރަތަމަ ކުއާޓަރ ނިމުމުގެ ނަތީޖާއަކީ 13-8، އިންސްޓިޓިއުޓް ފޯ ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒް 13، ސީއެޗްއެސްސީ 8. އަހަން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ ވޯމް އަޕްގެ ތެރޭގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް ތްރީ ޕޮއިންޓަށް ޓާގެޓް ކޮށްގެން ހަމަ އެކަމަށް ތައްޔާރުވަމުން ދިޔަކަން ސީއެޗްއެސްސީ ޓީމު. ފަހަރުގަ އެމީހުންނަށް އިދިކޮޅު މި ޓީމުގެ ތަޖުރިބާގެ މައްޗަށް ކުރި ހޯދެން އޮތް އެންމެ ފަސޭހަ ގޮތަކީ އެއީ ކަމަށް ވާތީ އެނު އެގޮތަށް ގަބޫލު ކުރެވޭތީ ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. ހާއްސަ ގޮތެއްގަ ޓީމްގެ ސީއެޗްއެސްސީ ޓީމްގެ ނަމްބަރު 15 އައިޝަތު ޒާނާ. ވަރަށް ބޮޑަށް ހަމަ އަފްސީ ދިފާއުކުރިން ބޭރުން ހަމަ ކޮންމެ ބޯޅައެއް ހަމަ ތްރީ ޕޮއިންޓްސްއަށް ވިސްނައިގެން ސީއެޗްއެސްސީ ކުޅެމުން ދާތަން ފެންނަނީ. އަފްސީ ކުރިން ފާހަގަކުރިހެން ފުރަތަމަ ވޯމް އަޕްގަ ވެސް ތަނުގަ އަޅުމެންނަށް ފެނުނީ ޓްރެއިނިން ތެރެއިން ވެސް ވަރަށް ބޮޑަށް ތްރީ ޕޮއިންޓްސްއަށް ވިސްނައިގެން ކުރިއަށް ދިޔަތަން. މިފަހަރު ޝިއުރާއަށް ބޯޅަ ހިފައިގެން ކުރިއަށް ދެވޭ ގޮތް ނުވި. ސީއެޗްއެސްސީ ކުޅުންތެރިން ޑިފެންސިވް ހަމަ ވަރަށް ރަނގަޅު ގޭމެއް ކަމަށް ދަންނަވާނެ ކުޅެމުން މިދަނީ. ބާސްކެޓްގެ ހަގީގަތުގަ 13-8 މީކީ ފަސޭހައިން ކުރި ނުހޯދޭނެ ނަތީޖާއެއް ނޫން. 8-13އަކީ ތަޖުރިބާކާރު މޮޅެތި ކުޅުންތެރިންތަކަކާ އެކީގަ ސީއެޗްއެސްސީ ކުޅެމުންދާއިރު، މި ނަތީޖާއަކީ ހަގީގަތުގަ އަތުލާކަށް އުނދަގޫ ނަތީޖާއެއް ނޫން. އެހެންނޫންތަ އަފްސީ؟ މިފަހަރު ވެސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ހަމަ ކޮންމެ ބޯޅައެއް ތްރީ ޕޮއިންޓްސްއަށް ބޭރުން ހަމަ އެއްލަމުން ދާތަން މި ފެންނަނީ. ވަރަށް ރަނގަޅަށް ޑިފެންސް ކުރަމުން ދާތަން ފެންނަނީ ސީއެޗްއެސްސީގެ ހުރިހާ ކުޅުންތެރިން. ވަރަށް ރަނގަޅަށް ޓީމް ވޯކް ސީއެޗްއެސްސީގެ ފަރާތުން އެބަ ފެނޭ. ވަރަށް ގިނަ ފަހަރު ކާމިޔާބު ވާގޮތް ނުވެގެން މިދަނީ. މިފަހަރު ވެސް ކާމިޔާބު ވާގޮތް ނުވޭ. ހަމަ ކޮންމެ ބޯޅައެއް ސީއެޗްއެސްސީން ޓްރައި މި ކުރަނީ ތިން ޕޮއިންޓަށް. އޭރިއާ ބޭރުން އެއްލައިފިކަމުގަ ވާނަމަ ތިން ޕޮއިންޓް ލިބިގެން ދާނެ. ޝިއުރާ، ހުސްނާ. އަނާން، މިފަހަރުވެސް ހުސްނާ އެ ދިން. ޝިއުރާ އޭނަގެ އިސްކޮޅުގެ ބޭނުން ވަރަށް ރަނގަޅަށް އެބަ ހިފާ. ނަތީޖާއަކީ 15-8. އިންސްޓިޓިއުޓް ފޯ ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒް 15، ސީއެޗްއެސްސީ 8. ހުސްނާ. ޝިއުރާ. ފައުލަކަށް މި ގޮވީ. ސީއެޗްއެސްސީގެ ކޮންމެ ކުޅުންތެރިޔަކު ވެސް ކޯޗް އިރުޝާދު މިދަނީ ބޭރުން ހަމަ ލިބުމާއެކީ އަވަސް ޕާސްތަކެއް ކުރުމަށްފަހު ބޭރުން ހަމަ ބޮޑަށް އެއްލުމަށް. އަޅުގަނޑު ގަބޫލު ކުރޭ ގޮތުގަ ހަފްސީ ކުރިން ވެސް ފާހަގަ ކުރިހެން، ތަޖުރިބާކާރު މޮޅު ކުޅުންތެރިންތަކަކާ ދެކޮޅަށް ކުޅޭއިރު، ގިނަ ޕޮއިންޓްތަކެއް ނުވަތަ ކުރި ހޯދުމަށް އޮތް އެންމެ ފަސޭހަ މަގަކީ މީކަމުގަ ވާތީ ކޯޗް އެގޮތަށް އިރުޝާދު ދެނީ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިހާރު ސަމަމެންނަށް ހަމަ އެ މަންޒަރު އެބަ ފެނިގެންދޭ. ދެވަނަ ކުއާޓާއިން 3 މިނިޓް ނިމިގެން ދިޔައިރުގަ 15-8ކުން އަދި ފުރަތަމަ ކުއާޓާއަށް ފަހުގަ އަދި ދެވަނަ ކުއާޓާގަ އަދި ސީއެޗްއެސްސީއަކަށް ޕޮއިންޓް ނުހޯދޭ. ހަފްސީ ފާހަގަކުރިން ދެވަނަ ކުއާޓާގަ ސީއެޗްއެސްސީއަށް އަދި ޕޮއިންޓެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. އެއާ ޚިލާފަށް އައިއެސްއެލްއީއެސް ރަނގަޅު ގިނަ ޕޮއިންޓްތަކެއް މި ކުއާޓާގައި ހޯދައިފި. އަނާން. ހުސްނާ. ފަހަރު ބަދަލެއް އަނެއްކާވެސް މިގެނައީ. ސީއެޗްއެސްސީގެ ޖާޒީ ނަމްބަރު 7 އައިޝަތު އަޒްލާ ބޭރަށް. އެޓޭކިންގ ސީއެޗްއެސްސީ ވަރަށް ބާރު ސްޕީޑުގަ ގޮސް ހަމަ ރަނގަޅު ބޯޅަތަކެއް އެބަ ދޭ، ޕާސިންތައް ރަނގަޅު ޕާސް އެބަ ކުރޭ ނަމަވެސް ކާމިޔާބު ކުރެވޭ ގޮތް ނުވެ ދަނީ. ޝިއުރާ، ހުސްނާ ދެކުޅުންތެރިންގެ ކޮމްބިނޭޝަން ވަރަށް ރަނގަޅަށް ފެންނަމުންދަނީ. ހަމަ އެންމެ ބޯޅައެއްވެސް ސީއެޗްއެސްސީއަށް ކާމިޔާބު ނުކުރެވި މިދަނީ. އެއާއެކީގަ އައިއެސްއެލްއީއެސް ކުރިއަށް ޖެހިލާ ކޮންމެ ފަހަރަކު ރަނގަޅު އެޓޭކިންއެއް އެޓީމުން އެބަ ހަދާ. ހުސްނާ. ޝިއުރާ. ކާމިޔާބު ކުރެވިފައި. ވަރަށް ހުސްކޮށް ދެ ކުޅުންތެރިން. ހަމަޖެހިލާ މިފަހަރު ވައްޓާލި ޖާޒީ ނަމްބަރު 6 އެއީ ލަޔާން އަލީ. ސީއެޗްއެސްސީގެ ޖާޒީ ނަމްބަރު 6 ލަޔާންގެ ފަރާތުން އަޅުމެންނަށް މި މެޗުގަ ހަމަ ރަނގަޅު މޮޅު ކުޅުމެއް އެބަ ފެނިގެންދޭ. ހާއްސަކޮށް ޑިފެންސް ކުރުމުގަވެސް. މިފަހަރު ސީމާ މަސައްކަތް ކުރި އައިސްއެލް ވިޔަސް. ސީއެޗްއެސްސީގެ އެޓޭކް. ފަރުޒާނާ. ކުޑަން ހަމަ އެތެރެއަށް ނުވަދެ ބޭރުން ކުޅުމަށް ވިސްނުން ހުރި. އަދި ދެ ޓީމްގެ ދެމެދުގަ 5 ޕޮއިންޓުގެ ފަރަގެއް މިއޮތީ. އެހެންނަމަވެސް ފާހަގަކުރަން ފުރަތަމަ 2 ޕޮއިންޓަށް ފަހުގަ ހަމަ ފެށިގެން މިހިސާބަށް ހަމަ ލީޑުގަ ކުޅެމުން މިގެންދަނީ އައިސް އިންސްޓިޓިއުޓް ފޯ ލޯ އެންޑް އެންފޯސްމަންޓް ސްޓަޑީޒް. ދެވަނަ ކުއާޓާ ކުރިއަށް މިދަނީ. ޒާނާ. ލަޔާން އަލީ. 12-17 ނަތީޖާއަކީ. ލަޔާން އަލީ ރަޝީދު ކާމިޔާބުކޮށްދިން ޕޮއިންޓާއެކީ 17-12. ޝިއުރާ. ފްރީ ތްރޯ. ފައުލަކާ ގުޅިގެން އައިސްއެލް ޝިއުރާ. ފްރީ ތްރޯ. ވަރަށް ފަސޭހަ ހަމަޖެހިލާފަ ކާމިޔާބު ކުރި. 18-12. އެހާ ފަސޭހައިން ދެވަނަ ފުރުސަތު ވެސް ކާމިޔާބު ކުރި. ނަތީޖާއަކީ ސީއެޗްއެސްސީ 19-12. ލަޔާން އަލީގެ ބަދަލުގަ އައިޝަތު އަޒާލް އަލީ ޒާހިރު. ހުސްނާ. ކުރީގަ މަތި ހުސްނާ. މެޗުގެ ފޯރި ވަރަށް ގަދަވެއްޖެ ދަންނަވާނީ، ވަރަށް ސްޕީޑު، މިހާރު އަވަސްކޮށް މި ފެންނަނީ. ފާސްޓް ގޭމެއް ދެ ޓީމްގެ ފަރާތުން ވެސް މިވަގުތުކޮޅު ތެރޭގަ ފެންނަމުން މިދަނީ. މިފަހަރު ސީއެޗްއެސްސީގެ ފްރީ ތްރޯ ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. އަދި މިގޮތަށް ފައުލެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ، ދެ ޗާންސް ލިބޭނެ، ދެ ފްރީ ތްރޯ. މިފަހަރު ކާމިޔާބު ކުރި. ނަތީޖާއަކީ 13-19. ސީއެޗްއެސްސީ 13، އައިއެސްއެލްޑީއެސް 19. އާނަ. ޝިއުރާ. ޑިފެންސުން ސީއެޗްއެސްސީ މޮޅު ކުޅުމެއް ކުޅެ، އޭގެ އިތުރުން ޕޮއިންޓް ވައްޓާލަންދާ ނުވަތަ އެޓޭކް ކުރަންދާ ކޮންމެ ފަހަރަކު އައިއެސްއެލްޑީއެސްއިން ވެސް މޮޅު ޑިފެންސެއް އެބަ ކުރޭ. ގިނަ ބޯޅަތައް ހަމަ ސީއެޗްއެސްސީއަށް ކާމިޔާބު ނުކުރެވި މިދަނީ. ސީމާ އަތުން ބޯޅަ މިފަހަރު ހޯދީ ސީއެޗްއެސްސީ ކުޅުންތެރިން. 15-19. 4 ޕޮއިންޓަށް ހަނިމިވި. ވަރަށް ކުޑަވެގެން މިދީ. ހަގީގަތުގަ ތަޖުރިބާކާރު ދެ ކުޅުންތެރިން އައިސް ޓީމުގަ ތިބިކަމުގަ ވީނަމަވެސް، މެޗް ފެށިގެން މިހިސާބަށް އައިސް އެހާ ބޮޑު ލީޑެއް އެ ޓީމަށް ލިބިގެން ދާތަނެއް ނުފެނޭ. ފަހަރުގަ އެމީހުންގެ އެންމެ ބެސްޓު ނޫނީ އެންމެ ވަރުގަދަ ޖައްސަމުން ނުދަނީއޭ ދެންނެވުމުގެ ފުރުސަތު އެބަ މެޗުގެ މިހިސާބަށް އައިއިރުގެ. ބާސްކެޓަކީ ވެސް ކުޅިވަރުގެ ޒާތަށް ބަލާއިރު ހަގީގަތުގަ ފިޒިކަލް ގޭމެއް. ބުންވަރު ހަމަ ވަރަށް ހުރެގެން ނޫނީ ހަގީގަތުގަ ބާސްކެޓް ކަހަލަ ކުޅިވަރަކީ ކުޅެން ވަރަށް އުނދަގޫވާނެ ކުޅިވަރެއް. ސީމާ މަސައްކަތް ކުރި ނަމަވެސް ބޯޅަ ބޭރަށް މިދިޔައީ. މިފަހަރު ސީމާ އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. މި މެޗްގެ ދެވަނަ ކުއާޓާ ނިމިގެން މިދިޔައީ. ދެވަނަ ކުއާޓާގެ ނިމުންއިރު ލީޑު މިއޮތީ އައިއެސްއެލްއީއެސް އަތުގަ، ސީއެޗްއެސްސީ 15، އިންސްޓިޓިއުޓް ފޯ ލޯ އެންފޯސްމަންޓް ސްޓަޑީސް 19. ދެވަނަ ކުއާޓާ ނިމުމާ އެކީގަ އަޅުމެން ކުޑަ ވަގުތުކޮޅަކަށް މެދުކަނޑާލުމަށް ފަހުގަ ތިންވަނަ ކުއާޓާ ފެށުމުން ބައްދަލުކޮށްލާނަން. ވެލެންސިއާ މީހުންގެ ފުރަތަމަ ގޯލް މި ކާމިޔާބު ކުރީ. އަސަދު ފުދޭވަރަކަށް ހުސްކޮށް ހުރި ހަމަ އެއްފަހަރުން ގޯލް ތެރެއަށް ފޮނުވާލި. ވެލެންސިއާ މީހުންގެ ފުރަތަމަ ގޯލް މި ކާމިޔާބު ކުރީ. މީ އަސަދު ވެލެންސިއާއަށް ބަދަލުވި ފަހުން އޭނަ ޓީމަށް ކާމިޔާބު ކޮށްދިން ފުރަތަމަ ގޯލް. މި ލައިވް ކުރަނީ ކޯޗަކު އަސްލު؟ ޔެސް. އަހަން. ހަސަން ނޭ. ލައިވް ނަގާފަ. އާދެ، މެޗުގެ ދެވަނަ ކުއާޓާ ފަހުގަ ތިންވަނަ ކުއާޓާ ކުރިއަށް މިއޮތީ. ތިންވަނަ ކުއާޓާ ފަށަން ނިކުންނައިރު، 4 ޕޮއިންޓުގެ ފަރަގެއް ދެ ޓީމުގެ މިއޮތީ. 4 ޕޮއިންޓް ފަރަގަކާ އެކީގަ އަޅުމެން ހަމަ ކުރިން ވެސް ފާހަގަ ކުރަމުން ދިޔައިން، އިންސްޓިޓިއުޓް ފޯ ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒްގަ ރާއްޖޭގެ ވަރަށް ސީނިއަ ދެ ކުޅުންތެރިން، ތަޖުރިބާކާރު ދެ ކުޅުންތެރިން ކުޅެމުން ދާކަން. އެހެންނަމަވެސް، އެ ހުރިހާ ކަމަކަށް ބަލާއިރުގަ މި ނަތީޖާއަކީ ހަމަ ވާދަވެރި ނަތީޖާއެއްގެ ގޮތުގަ އަޅުގަނޑާ އެކީގަ މިހާރު ހަމަ ޓެކްނިކަލް ގޮތެއްގަ ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދިނުމުގަ ބައިވެރިވާނީ ހަސަން ނައީމް. ކިހިނެއްތޯ ފާހަގަކުރެވެނީ؟ އަޅުމެން ފާހަގަކުރި ޝިއުރާ އަދި ހުސްނާ ދެ ކުޅުންތެރިން އެއް ޓީމެއްގަ މި ތިބީ. އަނެއްކޮޅުން ސީއެޗްއެސްސީ ބަލާއިރުގަ ތަންކޮޅެއް ހަމަ ބަލާ ފެންނަ ފެނުމަށް ވެސް ހަމަ ވަރަށް ޅަ، ވަރަށް ކުޅުންތެރިންތަކެއް މި ފެންނަނީ. އަނެއްހެން ބަލަންޏާމު މި ސީއެޗްއެސްސީގެ މިހާރު އެތިބަ ކުޅުންތެރިންނަކީ ނެޝަނަލް ލެވެލްގަ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅޭ ނެޝަނަލް ޕްލޭޔަރުންގެ ގޮތުގަ އެބަތިބި ހަތަރު ކުޅުންތެރިން. އަނެއްހެން އެންމެ ފަހުން ބޭރަށް ދިޔަ މުބާރާތުގަ ފުދޭވަރަށް ރަނގަޅު ނަތީޖާ ނެރެފަ ތިބި ކުދިން އެބަ ތިބި. އެހެންވީމަ ހީވަނީ ހަމަ މި ސްކޯ ބަދަލުކޮށްލުމުގެ ހަމަ ޗާންސަސް އޮތް ހެން ހަމަ ބޮޑަށް ސީއެޗްއެސްސީއަށް އަދިވެސް. ބާކީ ދެ ކުއާޓާ 8 މިނެޓުގެ، ދެ ކުއާޓާއެއްގަ 8 މިނެޓު ކުޅެމުން މިދަނީ. މެޗުގެ ފުރަތަމަ ދެ ކުއާޓާއަށް ބަލާއިރު އަޅުމެންނަށް ހަމަ ގައިމުވެސް ބޮޑަށް ފާހަގަކުރެވެން ސީއެޗްއެސްސީން ތްރީ ޕޮއިންޓަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ދިޔަތަން. އެހެންނަމަވެސް އެ ކުރި މަސައްކަތާ އެއްވަރަށް ކާމިޔާބު ވީތަނެއް ނުފެނުނު. މިއަދު ތަންކޮޅެއް ބޮޑަށް އަނެއް ތްރީ ޕޮއިންޓް ޝޮޓްސްތައް އެމީހުންގެ މާ ބޮޑަށް ލޫސްކޮށް ކަންނޭނގެ މި ދަނީ. އަދި ހާއްސަކޮށް ބޯބީ ވަންނަމުން ދާ އެއްޗިހި ބޯބީއަށް ވެސް އެދަނީ އެއްޗިތައް ވާތުން ވަންނަ ކުޅުންތެރި. އޭނައަކީ ވަރަށް މޮޅަށް ކުޅޭ ކުޅުންތެރި. މިހާރު އެދަނީ ބޯބީ. އެއީ އަޅުގަނޑު މި ބުނި ގޮތަށް އަނެއް ބޯބީގެ އިންނަ އެންމެ މޮޅު ތަންކޮޅަކީ ވާތްފަޅިން އޭނަ ވަދެގެން ދާނެ. އަނެއް ބާސްކެޓްގެ މި ކޯޓު މަތިން ކިޔާނަމުން ނަމަ އެއީ ބޮބީ 15 ނަންބަރު. ނަންބަރު ޒާނާ ދެއްތޯ؟ ޒާނާ އާދެ. އަންނަ ހަމަ ވޯމް އަޕްގެ ތެރޭގައި ފާހަގަކުރެވުނު ވަރަށް ބޮޑަށް ހަމަ ޒާނާ ހަމަ ވަކިން ހާއްސަކޮށް ތްރީ ޕޮއިންޓަށް ހަމަ ވަރަށް ބޮޑަށް ޕްރެކްޓިސް ވެސް ކުރަމުން ދިޔަ ކުޅުންތެރިއެއްގެ ގޮތުގަ. ޝިއުރާގެ އިސްކޮޅުގެ ބޭނުން ވަރަށް ރަނގަޅަށް ޝިއުރާ ކުރަމުން ދާނެ ހަމަ ގައިމުވެސް އެތެރެއިން އެ ލިބޭ ބޯޅަތައް ނިންމާލުމުގަ. ރާއްޖޭގެ ގައުމީ ބާސްކެޓް ޓީމަށް ބަލާއިރުގަ މިހާރު ރާއްޖޭގެ ގައުމީ ބާސްކެޓް ޓީމަކީ ވަރަށް ޒުވާން ޓީމެއް. ވަރަށް ޅަ. ކޯޓުމަތިން މި ފެންނަ ކުޅުންތެރިންނަށް ބަލާއިރުގަ ތަޖުރިބާކާރު ކުޅުންތެރިއަކަށް އެންމެ ފަހުން ޓީމުގަ ހިމެނުނު ކުޅުންތެރިއަކަށް މިހިރީ ހުސްނާ. އެހެންނަމަވެސް ޝިއުރާއަކީ ހަމަ އަދިވެސް ހަމަ އެންމެ ޓޮޕް ލެވެލްގެ ކުޅުންތެރިއެއް. އެންމެ ފަހުން މުބާރާތުގަ ކަންތައްތައް ދިޔަ ގޮތުން ނުފެނުނު ކަމުގައި ވީ ނަމަވެސް. 21-17، 4 ޕޮއިންޓުގެ ލީޑު މިއޮތީ. 6 ޕޮއިންޓަށް ލީޑު ފުޅާ ކުރީ މި. މެޗް ފެށިގެން މި ހިސާބަށް އައިއިރު ހަމަ އެންމެ ބޮޑު ލީޑަކަށް ވެސް އަޅުގަނޑު ހިތުން ހަމަ 6 ޕޮއިންޓުގެ ލީޑެއް ކަންނޭނގެ އެންމެ ބޮޑު ލީޑަކަށް ވެސް ފެނިގެން ދިޔައީ. މިސް ޕާސް ލިބޭ ކޮންމެ އެއްޗަކީ ހަމަ އެކޮޅަށް ލިބޭ ބޮޑު އަނެއް މި އެޑްވާންޓޭޖެއް. އެއީ ވާގޮތަކީ ހިފާއްޓާގެން ހުސްނާމެން ލައްވާ އެމީހުން ކުޅުވާނެ. އަދި އަމްދުން އެ ޓީމް މަޑުކޮށްލާނެ ހަމަ އެތެރެއަށް ކުޅުންތެރިޔާ ވަންނަންދެކެ ޝިއުރާ ބޮޑަށް ފީޑުކޮށްގެން ކުޅުވަން އުޅޭނީ. ވާގޮތަކީ ޝިއުރާއަކީ މުޅި ޓީމް އެއްކޮށް ޑިޕެންޑްވާ ކުޅުންތެރިޔަކަށް ވާތީވެ. 24 ސެކަންޑްސް، 24 ސެކަންޑްސް ހަމަވެގެން އެ ޓީމް އެޓެމްޕްޓް ނުކުރެވިގެން އެ ލިބުނީ އަނެއްކޮޅަށް ބޯޅަ. އަދި އެއާއެކު ޓައިމް އައުޓް ވެސް. އަދި ކުރިއަށް މިދަނީ ހަތަރުވަނަ އިންޓަ ކޮލެޖް ޔުނިވާސިޓީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗް. ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މިރޭ ކުޅޭނީ. ފިރިހެން ޑިވިޝަންގެ ފައިނަލުގައި އެއްކޮޅުން ސީއެޗްއެސްސީ ވާދަ ކުރާނެ، އަނެއްކޮޅުން ވާދަ ކުރާނީ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވާސިޓީ. މުބާރާތުގެ ދެ ފައިނަލުގަ ވާދަކުރާ ޓީމަކަށް ސީއެޗްއެސްސީ ވެގެން މިދަނީ. ވަރަށް ގިނަ މެޗުތަކަކަށް ފަހުގަ ހިސާބާ ހަމަ މި އާދެވުނީ. މިހާރު ބަލާއިރުގަ ހަމަ ކޮލެޖް މުބާރާތަކީ ބާސްކެޓް އެކަންޏެއް ނޫން، އެހެން ކުޅިވަރުތަކަށް ބަލާއިރުގަ ކޮލެޖް މުބާރާތަކުގެ ފޯރި ތަންކޮޅެއް ގަދަކަން ފެންނަނީ. ސަޕޯޓަރުންގެ އަޑު ތަންކޮޅެއް މަޑުކަމުގަ ވީނަމަވެސް، ވެހެމުން ދިޔަ ބޯ ވާރެއާ އަޅާ ބަލާއިރުގަ ހަމަ ކޮންމެސް ވަރަކަށް ސަޕޯޓަރުންގެ ވެސް ވަދެ ތިބިކަން، ހާއްސަކޮށް މި ދެ ކޮލެޖުގެ ދަރިވަރުން އައިސް ތިބިކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. ސީއެޗްއެސްސީ ބޮޑަށް ކުޅެމުން މިހާރު ބޭނުންވަނީ ބޭރުން އެޓެމްޕްޓްތައް ރަނގަޅުކުރުން. އޭގެން އެކަތިވެސް ސްކޯ ކުރުމަށްފަހު އެމީހުން ތިބޭނީ ފޯމްގަ ކަމަށް ބޮޑަށް ލަފާކުރެވެނީ. އެއީ ތި ފާހަގަކުރި ގޮތަށް ހަމަ މެޗް ފެށިގެން ގޮސް ހަމަ ވަރަށް ބޮޑަށް އެމީހުން މަސައްކަތް ކުރަމުން އެބަ ގެންދޭ ގޮތަށް ބޭރުން ސްކޯ ކުރަން. އީޒީ ބާސްކެޓް. ވަރަށް ނަސީބު ދެރަކޮށް ދިމާވި. ވަރަށް ނަސީބު ދެރަކޮށް. ހުސްނާ އަރާނެ. ހުސްނާ އެ ކުރާ ކޮންމެ ޑްރައިވަކަށް، އެތެރެއިން ކުރާ ކޮންމެ ޑްރައިވަކަށް ގިނަ ފަހަރު ހުއްޓުވުމަށްޓަކާ ސީއެޗްއެސްސީން ޖެހެނީ ހަމަ ފައުލް ކުރަން. އެއީ ހުސްނާގެ ޓެލެންޓް އެތާނގަ ޔޫސް ކުރާ ތަންކޮޅެއް ރަނގަޅީ ކަންނޭނގެ. އަނެއްކާ އެކްސްޕީރިއެންސް ކުޅުންތެރިއެއް. އަނެއްކާވެސް އިތުރު ޝޫޓަރަކު އެރުވޭތޯ މަސައްކަތް ކުރަން، ޝޫޓިން ރަނގަޅު ކުރެވޭތޯ. ބޭރުން އެތެރޭގަ ނުކުޅެވޭތީ ވާގޮތަކީ ޝިއުރާ ހުރިހާ ރީބައުންޑްސް ނަގާ. އެހެންވީމަ އޭތި ހުސްނާގެ ދެ ފްރީ ތްރޯ. އެ ފުރުސަތު ވެސް ކާމިޔާބު. ކާމިޔާބު. ވަރަށް ރީތި ޝޮޓެއް. އިންސްޓިޓިއުޓް ފޯ ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒް އަށް އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ މެޗް ފެށިގެން އެއްވެސް ވަގުތުކޮޅަކަށް އެމީހުން އަތުން ލީޑު ގެއްލިފަ ނުވާކަން. އެންމެ މެޗުގެ ފުރަތަމަ ދެ ޕޮއިންޓް، ފުރަތަމަ ޕޮއިންޓް ހޯދީ ސީއެޗްއެސްސީ. އޭގެ ފަހުން އެމީހުންނަކަށް މެޗުގަ ލީޑެއް ނުލިބޭ. ދެންމެގެ ހުސްނާގެ ޕޮޓް ފައުލެއް، ދެން އެއް ފްރީ ތްރޯ ލިބޭނެ. އޭތިވެސް ކާމިޔާބު ކޮށްފި. ތިންވަނަ ކުއާޓާގެ މިހިސާބަށް އައިއިރުގަ މަޑުމަޑުން، މަޑުމަޑުން މީހުން ލީޑު ފުޅާ ކުރަމުން މިދަނީ. ތިން ފަހަރެއްގެ މަތިން މަސައްކަތްކޮށް ވެސް ނާކާމިޔާބު ވެގެން މިދިޔައީ. ފައުލް، އަނެއް ބްލޮކް ކުރުމަށް ދިޔުމުގެ ކުރިން ހުއްޓުވަން ފައި އެޅީމަ އެ ފައިގަ އަޅާގަންނަ ކޮންމެ ފަހަރަކު މި ދައްކަނީ ބްލޮކް ފައުލް. އެއްޗެއް ލިބެން ދެ ފްރީ ތްރޯ ވެސް. އެއީ ޝޮޓް އެޓެމްޕްޓަކަށް ވާތީވެ. ހީވާގޮތުން ދެން އަރާ އަނެއް މި ޓައިމްއައުޓަށް ފަހު ހީވަނީ ބޮޑަށް ހުސްނާ އެމީހުންގެ 15 ނަންބަރު ވަރަށް ބޮޑަށް އަނެއް މާކްކޮށްގެން ކުޅޭނެ. އެއީ އޭނައަކީ އެ ކުޅުންތެރިޔަކީ ވާތުން ވަރަށް ރަނގަޅަށް ޑްރައިވްކޮށްފަ އެތެރެއަށް ވަންނަ ކުޅުންތެރިޔަކަށް ވާތީވެ. އެހެންވީމަ ބޮޑަށް އެމީހުން މިހާރު ބަލާނީ އެއީ އަނެއް ޝިއުރާއަށް ލުޔެއް ދިނުމުގެ ގޮތުން އެ ޝިއުރާ ދެކޮޅަށް ދުވަން ޖެހޭނެތީވެ. އޭނަ ވަންނަ ކަމުގަ ވަންޏާ އުނދަގޫވާނެ ޝިއުރާއަށް އެތަނު ރީބައުންޑް ހުންނަ. އެހެން ވާތީވެ އެތަނުން އޭނަ މާކްކޮށްގެން ކަމަށް ބޮޑަށް ލަފާކުރާނެ ދެން ކުޅެން ފަށާއިރު. މީގެ ފައިނަލް މެޗާ ހިސާބަށް އައިއިރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ފައިނަލް މެޗުގެ ކުރިން ކުޅެވުނު ހުރިހާ މެޗެއް ވެސް ކުޅުނީ އައުޓްޑޯ ކޯޓުގަ. މި މުބާރާތުގަ އިންޑޯގަ ހަމައެކަނި މި ކުޅެނީ ފައިނަލް މެޗް. އެއީ ކޯޓު ލިބުމުގަ ދިމާވާ ދަތިތަކުގެ ސަބަބުން. އެހެންނަމަވެސް މި ކުޅުންތެރިންނަކީ އިންޑޯ ކޯޓުގައި ކުޅެމުން ކުޅޭ ކުޅުންތެރިންނަށް ވާތީވެ އޭގެ މާބޮޑު ތައްޗެއް ނޫނީ އުނދަގުލެއް ކުރިމަތި ވާނެ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. ނުކުރޭ. ދެ ޓީމުގެ މި ފަރަގަށް ބަލާއިރުގަ މިގޮތަށް ލިބޭ ފުރުސަތުތައް ވެސް ސީއެޗްއެސްސީއަށް ގިނަ ފަހަރަށް ކާމިޔާބު ނުކުރެވި ދިޔުމަކީ ފަރަގު ބޮޑުވާން ދިމާވާ އެއް ސަބަބުގެ ގޮތުގަ ފާހަގަކުރޭ. ދެވަނަ ފުރުސަތު ކާމިޔާބު ކުރި. މޫވިން ހުސްނާގެ. ބެކް ކޯޓާއި ކުރި ކޯޓަށް ބޯޅަ އައުމަށްފަހު ފަހަތު ކޯޓަކަށް ނުގެންދެވޭނެ. އެހެންވެސް ކަމުގަ އެއީ ވަޔަލޭޝަނެއް. ޝޮޓް އެޓެމްޕްޓް ކުރުމަށްފަހު އަނެއްކާ ޝިއުރާ އެ ނަގަނީ ރީބައުންޑް. އެ އެތެރެ ވަދެގެން ދިގު ކުޅުންތެރީގެ ހުންނަ ހައިޓުގެ އެޑްވާންޓޭޖް އެ ނަގަމުން އެ ގެންދަނީ. ފައުލް. ނަމްބަރ 6ގެ ފައުލެއް. ދެ ފުރުސަތެއް ގެއްލިގެން ދިޔައީ ހަމަ މެޗުގެ މި ހިސާބަށް އައިއިރުގަ އިންސްޓިޓިއުޓް އެންޑް ލޯ އެންފޯސްމަންޓް އެމީހުންގެ ތަޖުރިބާކާރު ދެ ކުޅުންތެރިން ފްރީ ތްރޯތައް މުޅިން ވެސް ހަމަ އުކަމުން ދަނީ. އެމީހުންގެ ހަމަ ހުރިހާ ފްރީ ތްރޯއެއް ކަހަލަ ގޮތަކަށް ކާމިޔާބު ކޮށްފަ ހުރި. އެއާ ހިލާފަށް ސީއެޗްއެސްސީގަ ހަމަ ދެ ބޯޅައިން އެއް ބޯޅަ މިސްވަމުން އެ މިސްވަމުން މި ދަނީ. އަނެއްކޮޅުން ނަތީޖާ ފަރަގު ވެސް 12 ޕޮއިންޓް ބޮޑުވެއްޖެ. ހުސްނާ ފައިބައިފި ކަމުގަ ވަންޏާ މި އަނެއް ޓީމަށް ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް މި ވަގުތުކޮޅުގަ. އެއީ މެޗް ނިމެން ދަމުން ދާ ވަގުތުކޮޅެއްގަ ނުފައިބާ ގޮތަށް ނިންމީ. ބޭރުން ކުރާ މިހާރު ތްރީ ޕޮއިންޓުން އެޖެހި އެއްވެސް އެޓެމްޕްޓެއް އަދި ކާމިޔާބުވެފަކާ ނެތްކަންނޭނގެ މި މެޗުގެ މި ކުއާޓާ މިހާ ހިސާބަށް އައިއިރު. އެއީ އެމީހުންގެ އެންމެ ސްޓްރޯންގް އެއްޗަކީ އަސްލުގަ ތްރީ ޕޮއިންޓް ސީއެޗްއެސްސީގެ. މި ކުއާޓާ ނިމޭއިރުގަ ދެ ޓީމްގެ ފަރަގު ބޮޑުވެއްޖެ ކަމަށް ވާނަމަ، ބާކީ ކުއާޓާގެ ތެރޭގަ ނަތީޖާ އަނބުރާލުން ވަރަށް އުނދަގޫ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. އަދި އަމްދުން މި އެ ކުރާ އެޓެމްޕްޓްތައް މިސްވަމުން ދާއިރު، ޝިއުރާގެ ދިގުކަމުގެ އެޑްވާންޓޭޖް ހަމަ ޝިއުރާ ބަރާބަރަށް ބޭނުން ކުރަމުން އެދަނީ އެތެރެއިން. ގަޑި ހަމަވަމުން ދާތީވެ މިހާރު ބަލަނީ ބޮޑަށް ލާސްޓް ސެކަންޑް ޝޮޓަށް ހިފަހައްޓާލެވޭތޯ. ގަޑި ހަމަ. 14 ޕޮއިންޓުގެ ފަރަގުގަ ސީއެޗްއެސްސީ. 36، 22. ސީއެޗްއެސްސީ 22 ޕޮއިންޓް. 14 ޕޮއިންޓުގެ ލީޑެއް. އިންސްޓިޓިއުޓް ފޯ ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒް. ފަހު ކުއާޓާ. ފަހު ކުއާޓާ ދާއިރުގަ 14 ޕޮއިންޓުގެ ލީޑަކީ ހިތްހަމަޖެހުމެއް. މިއަދު މެޗް މިހިސާބަށް އައިއިރުގަ ބޮޑަށް ހަމަ ސީއެޗްއެސްސީ އެމީހުންގެ ޕްލޭނާ އެއްގޮތަށް ވޯކް ނުކުރޭ ދަންނަވަން. ވަރަށް ބޮޑަށް އެއީ އެމީހުންގެ އެންމެ މައިގަނޑު އެއްޗަކީ ތްރީ ޕޮއިންޓް. އަދި އަމްދުން އެތެރޭގަ ދިގު ކުޅުންތެރިޔަކު ހުރުމާ ގުޅިގެން. އެކަމަކު މިއަދު އެ ކުރި އެއްވެސް އެޓެމްޕްޓެއް ކަހަލަ ގޮތަކަށް މިދިޔައީ ހަމަ ކާމިޔާބު ނުވެ. އެހެންވީމަ އިތުރު އޮޕްޝަނަކަށް ކޯޗް ވިސްނާނެ ކަމަށް ބޮޑަށް ލަފާކުރެވެނީ މިހާރު އެތެރޭގަ ޝިއުރާ ކާރީގަ ހުންނަ މީހާ ޝިއުރާ ދުރަށް ޖެހިލާ ވަގުތު ޝޮޓު ޖެހުން. އެއީ ދެން އިތުރު އޮޕްޝަނަކަށް އެމީހުންނަށް ބޮޑަށް ބެލެވޭނީ. ފަހު ކުއާޓާ ފަށަން ހަމަ ކުރިންވެސް އެމީހުން ކުޅުނު ވިސްނުމުގަ ނަމަވެސް ކާމިޔާބު ނުވި. ކާމިޔާބު ވީނަމަ ހަމަ ގައިމުވެސް ވަރަށް ރަނގަޅު ބޫސްޓަކަށް ވެގެން ދިޔައީސް. މިހާ ހިސާބަށް އައިއިރު މިވަރުގެ ބޮޑު ލީޑެއް އޮތީމަ ސީއެޗްއެސްސީގެ ޕްރެޝަރ ވަރަށް ބޮޑުވާނެ. އެއީ ހަމަ އެމީހުން ހިފަހައްޓާ ކޮންމެ ބޯޅަޔަކީ އެމީހުންނަށް ހަމަ ގެއްލޭ ޓައިމް. އެގޮތުން ހުސްނާގެ ރީތި ޝޮޓެއް. ސީއެޗްއެސްސީ މުޅި ފުލް ކޯޓުން ހުރިހާ ކުޅުންތެރިން ނުކުމެގެން މިހާރު މި ޕްރެޝަރ ދެވޭތޯ މި ބަލަނީ. އެއީ ވަގުތުގެ ކުޑަތަން ވެފަ ވާތީވެ. އެއީ އަނެއް ޓީމު ކޮންމެ ގޮތެއް ވެސް ލީޑު ގޮތިއްޔާމު ޑިލޭ ކުރާނެ ހަމަ ބޯޅަތައް ލިބޭ މަޑުމަޑުން އެ ގެންދާ ބޯޅަތައް އެ އަންނަނީ ހަމަ ހުސްނާ ބޭނުންކޮށްގެން ސްކޯ ކުރަމުން. ފުރަތަމަ ދެ ކުއާޓާގަ އޮތް ހަމަ ކުޑަ ލީޑެއް ގާތްގަނޑަކަށް 4 ވަރަކަށް ޕޮއިންޓުގެ ލީޑެއް ކަންނޭނގެ ފުރަތަމަ ދެ ކުއާޓާ ނިމެންދިޔަ. ކޮބާ ފަހު ދެ ކުއާޓާއަށް ދިޔައިރުގަ މަޑުމަޑުން މަޑުމަޑުން އިދިކޮޅު ޓީމުގެ ލީޑުތައް ބޮޑުކުރަން ތިބެ އަޑެއް. ޕްރެޝަރ ބޮޑީ އަސްލުގަ. އެ ކުޅުންތެރިން ކޮންމެ ގޮތެއް ވެސް ދިގު ކުޅުންތެރިއަކު އެތެރޭގަ ހުރިއްޔާ އެ ދިޔަ ބްލޮކެއް. އެކަހަލަ ކޮންމެ އެއްޗަކީ ހަމަ އެ ޓީމަށް ލިބޭ ޕްރެޝަރެއް ހަމަ. އެ އެތެރޭގަ ދިގު ކުޅުންތެރިއަކު ހުރީމަ. ސީއެޗްއެސްސީ ކުޅުންތެރިންނަށް އަސްލުގަ އެތެރެއަށް ވަންނަން ބިރުގަންނަ ސަބަބަކީ ހުސް މި ޝިއުރާ ހުންނާތީވެ. އެ ވަންނަ ކޮންމެ އެއްޗަކީ އޭނަ ބްލޮކް ކުރާނެ އެއްޗަކަށް ވާތީ. އެހެންވީމަ އަސްލުގަ އެމީހުން ބޮޑަށް ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ވެސް ބޮޑަށް ވިސްނަނީ. އެކަމަކު މިއަދު ހުރިހާ ކުޅުންތެރިން ވެސް ހަމަ ޝޫޓިން ހުރީ ހަމަ ޕަސެންޓޭޖް ވަރަށް ބޮޑަށް ދަށްކޮށް. އަދިވެސް ބޮޑަށް މި ސީއެޗްއެސްސީގެ ޗޭންޖްތަކަށް ބަލާއިރު ހަމަ ބޮޑަށް ފެންނަނީ ބޭރުން ޖަހާ ކުޅުންތެރިން. ދެ ކުޅުންތެރިން ބޯޅައިގަ އަތްލުމަށްފަހު އިންނަ ޖަމްބޯލް. ޖަމްބޯލް މިފަހަރު ބޯޅަ ލިބިފަ މިއޮތީ ލޯ އެންފޯސްމަންޓަށް. 40-24. ވަރަށް ރަނގަޅު ބްލޮކެއް. ރީތި ސްޓީލެއް. ޖާޒީ ނަމްބަރު 10ގެ ފައުލެއް. ކޮންމެ ޝޮޓް އެޓެމްޕްޓެއްގަ ކުރާ ކޮންމެ ފައުލަކީ ދެ ފްރީ ތްރޯ. މި ލިބޭ އީޒީ ބާސްކެޓްތައް މިސް ކުރާ ކަމުގަ ވަންޏާ ހަމަ އެ ނުވެއްޓިދާ ކޮންމެ އެއްޗަކީ ޕްރެޝަރ. އެ އެއްލާފަ ދެންމެ ވިސްލެ ކުރީ އަސްލު އެއްލާފަ ރިނގު ނުޖެހެނީސް އެ އެއްލާ ކުޅުންތެރިޔަކަށް ނުވެ ވަދެވޭނެ. އެ ލައިން ކްރޮސް ކޮށްފި ކަމުގަ ވަންޏާ ހަމަ އެޑްވާންޓޭޖެއް ގޮތުގަ އަނެއް ޓީމަށް ބޯޅަ ލިބޭނެ. އަނެއްކާވެސް 10 ނަމްބަރުގެ ފައުލެއް. ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ކުޅުންތެރިޔާ ގައިގަ ހިފެހެއްޓި ކަމަށް ރެފްރީ ދައްކި. ބާކީ 4 މިނެޓު މިއޮތީ ފުދޭވަރެއްގެ ބޮޑު ލީޑެއް. ލޯ އެންފޯސްމަންޓް އަތުގަ. ވަރަށް ފަސޭހައިން ވައްޓަން އުޅޭ ބޯޓުތައް ވެސް ހަމަ ނުވެއްޓި، ވަކި ނުވެއްޓި ދާތަން މި ފެންނަނީ. ބޯޅަ ނެގުމުގެ ތެރޭގަ އަނެއްކާވެސް ޖާސީ ނަމްބަރު 10ގެ އަތުން ފައުލެއް މިއޮތީ ކުރެވިފަ. ވަރަށް ރަނގަޅު މޫވެއް އެއީ. ހުރިހާ އެންމެން ތިބީ ބޭރަށް ބޯޅަ ދޭނެކަމަށް ބަލަން. ޓައިމް އައުޓެއް ސީއެޗްއެސްސީގެ. ބާކީ 3 މިނިޓް އޮތްއިރުގަ 16 ޕޮއިންޓް ދެ ޓީމްގެ ފަރަގު. 16 ޕޮއިންޓުގެ ފަރަގެއް މިއޮތީ. 16 ޕޮއިންޓުގެ ލީޑަކާ އެކީގަ މެޗް ފެށިގެން ގޮސް ހަމަ ލީޑު ކުރަމުންދާ ޓީމް ލޯ އެންފޯސްމަންޓް ކުރީގަ މިއޮތީ. 40-24. ކުރިއަށް މިދަނީ ހަތަރުވަނަ އިންޓަ ކޮލެޖް ޔުނިވަރސިޓީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗް. 3 މިނެޓު ތެރޭގަ 16 ޕޮއިންޓުގެ ފަރަގެއް ނައްތާލުމަކީ ކިހާ އުނދަގޫ ކަމެއް؟ ވަރަށް އުނދަގޫ ކަމެއް އެއީ. ހާއްސަކޮށް މިއަދު ބޭރުން އެ ޖަހާ ތްރީ ޕޮއިންޓްތައް، އަނެއް މި ސީއެޗްއެސްސީގެ އެއްޗިހި މިސްވުން އެއީ އަސްލުގަ ވަރަށް ބޮޑު ކަމެއް. އެއީ ސީއެޗްއެސްސީގެ އެންމެ ބޮޑު ވެޕަންއަކީ ތްރީ ޕޮއިންޓް ޝޮޓު. ތްރީ ޕޮއިންޓުން އެ ކުރާ އެޓެމްޕްތައް މިއަދު އެމީހުންގެ ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް އެޓެމްޕް ކޮށްފި. ހުރިހާ ކުޅުންތެރިންގެ ހަމަ ޝޮޓްތައް މިސްވަމުން އެ އަންނަނީ. އަދިވެސް ބޮޑަށް ޓްރައި، އަދި އަމްދުން 3 މިނެޓަށް ދިޔައިމަ ކޮންމެ ގޮތެއްވެސް ސީއެޗްއެސްސީއަށް މިހާރު މަޖުބޫރުވާން އެތެރެއަށްވުރެ ބޮޑަށް ބޭރުން ކުޅެގެން މީތި ކާމިޔާބު ކޮށްލަން ނޫނީވެއްޖެ އަނބުރާލަން ކިރިޔާސް ފުރުސަތެއް ދެން އިންނާނެ ހަމަ ތްރީ ޕޮއިންޓް ޝޮޓް އެޓެމްޕް ކޮށްގެން. ހަމަ ޔަގީނުން މި އިސްކޮޅުން ދިގުވީމަ ދެންމެގަ ކާމިޔާބު ހޯދޭނެ. އިސްކޮޅުން ދިގުވުމުގެ އެޑްވާންޓޭޖް ޝިއުރާ ބަރާބަރަށް އެތަނުން ނަގާ. ތްރީ ޕޮއިންޓް އެޓެމްޕްޓަކެއް. އެއްލުމުގެ ތެރޭގަ ލައިނަށް ފައިން އެރިއްޖެ ކަމުގަ ވަންޏާ އަނެއްކޮޅަށް. ވަރަށް ގިނަ އިރުތަކަކަށްފަހު ތްރީ ޕޮއިންޓެއްގެ ކާމިޔާބު އަދި ކިރިޔާ ކަންނޭނގެ މި ހާފް ނިމިގެން ފެށިގެން ދިޔައިރުއްސުރެ މިހާރު ސީއެޗްއެސްސީ މުޅި ފުލް ކޯޓުން ހުރިހާ ކުޅުންތެރިން ނަގައިގެން ދެވަނަ އެޓެމްޕްޓް ވެސް ވަރަށް ރަނގަޅު. މީ ހަމައެކަނި އެމީހުންނަށް ލިބޭ ރަނގަޅު ފުރުސަތު ކަންނޭނގެ. އެ ހުރިހާ ކުޅުންތެރިން މަޑުމަޑުން ފޯމަކަށް އެ އަންނަނީ. އެހެން ވެއްޖެޔާމު ވަގުތު ތަންކޮޅެއް މާ ބޮޑަށް ވެސް ލަސްވެއްޖެ. ހީވާގޮތުން ލޯ އެންފޯސްމަންޓްގެ މެޗު ގާތްގަނޑަކަށް ގެރެންޓީ ވެގެން ކަމަށް ބޮޑަށް ލަފާކުރާނެ. ކުޅުންތެރިންތައް މަޑުމަޑުން ބަދަލުކުރަމުން އެ އަންނަނީ. އެހެންނަމަވެސް ޓީމަށް ޕްރެޝަރ މިހާރު ބޮޑުވެއްޖެ. އެ 1 މިނެޓް 22 ސެކުންޑް ތެރޭގަ އަނެއް ސީއެޗްއެސްސީން އެ ޖަހަމުން ދާ ގޮތަށް ތްރީ ޕޮއިންޓް ޖަހާ ކަމުގަ ވަންޏާ މި މެޗް އަނބުރާލުމުގެ ޗާންސަސް ވަރަށް ބޮޑު އެމީހުންނަށް. ހަމަ ގައިމުވެސް މިހާރު ކުޅުންތެރިންގެ މޫނުމަތިން ވެސް ކޮންމެސް ވަރަކަށް ފްރެޝްކަން ނޫނިއްޔާ އުއްމީދު ފެނިގެން ހިނގައްޖެ ދަންނަވަން ޖެހޭނެ. 1 މިނެޓް 21 ސިކުންތު ބާކީ މިއޮތީ 10 ޕޮއިންޓް. ގާތްގަނޑަކަށް ތިނެއް ހަތަރު، ހަތަރު. ތިން ތްރީ ޕޮއިންޓާ އެއް ބާސްކެޓް ވައްޓާލީމަ އިންނާނީ ހަމަ ވެފަ. އެހެންވީމަ ހަމަ ފުލް ކޯޓުން ހަމަ ނަގައިގެން ކޮންމެ އެޓެމްޕްޓަކީ ހަމަ ތްރީ ޕޮއިންޓް އެޓެމްޕްޓެއް ކަމަށް ބޮޑަށް ޔަގީންކަން މިހާރު އެ ކުޅުންތެރިންގެ މޫނުމަތިން ވެސް އަނެކާ ކޯޗުގެ އެ ގެނަ ބަދަލަށް ވެސް ބޮޑަށް ލަފާކުރެވެނީ އަނެއް. ބޮޑަށް ހިފަހައްޓަން މަސައްކަތް ކުރާ ކަހަލަ ގޮތަކަށް ކަންނޭނގެ ލޯ އެންފޯސްމަންޓް ޓީމުން ފެންނަނީ. ބޮޑަށް ގޭމް ހިފަހައްޓާލަން ޓައިމް ދުއްވާލެވޭތޯ މަސައްކަތް މިހާރު މި ކުރަނީ. އެއީ ޝިއުރާ ބޭރަށް ނުކުމެގެން އެ ހުންނަން ޖެހޭ އެއް ސަބަބަކީ އެއީ ބޯޅަ ލިބުނީމަ އޭނަ ހިފަހައްޓާނެ ބޯޅަ. ބާކީ މިއޮތީ 20 ސިކުންތު. 20 ސިކުންތު. ބާކީ 13 ސިކުންތު. ތްރީ ޕޮއިންޓް އެޓެމްޕްޓެއް. ފުލް ކޯޓު ހަމަ ޕްރެސް. ގޭމް ހިފަހައްޓާލަން 4 ސިކުންތު. ތިނެއް. ގޭމް ފައުލާ އެއްކޮށް ގޭމް ނިމިގެން މިދިޔައީ. އެހެންނަމަވެސް ދެ ފްރީ ތްރޯ އެއްލާނެ. މި ދެ ފްރީ ތްރޯ އެއްލުމާއެކު މެޗު ނިމިގެން ދާނެ. އެއީ ފަހު ސިކުންތު ކޮށްފައި ފައުލަކަށް ވާތީވެ ހުރިހާ ކުޅުންތެރިން ނުކުންނާނެ ބޭރަށް. ހުސްނާގެ ފަހު ފްރީ ތްރޯއާ އެއްކޮށް ގޭމް މި ނިމިގެން މިދިޔައީ. 45-35ކުން މެޗް ކާމިޔާބުކޮށް، އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން މިހޯދީ އިންސްޓިޓިއުޓް ފޯ ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒް. އެހެންނަމަވެސް، ޗެމްޕިއަން ޓީމަށް ތައްޓާ އިނާމް ދޭނީ މިރޭ ކުޅޭ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗަށް ފަހުގަ. މިރޭ ކުޅޭ ފިރިހެން ޑިވިޝަން ފައިނަލް މެޗުގަ ވާދަކުރާނީ ސީއެޗްއެސްސީއާ ގައުމީ ޔުނިވަރސިޓީ. އެ މެޗު ވެސް އަޅުމެން ޔެސް ޓީވީ ވަގުތުން ގެނެސްދޭނަން. އެ މެޗަށް ފަހުގަ މި ދެ ޑިވިޝަންގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު އަޅުމެން ވަގުތުން ގެނެސްދޭނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިރޭގެ މެޗަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް ދައުވަތު އަރުވަމުން އަޅުމެން މި މެޗު ނިމުމާ އެކީގަ މި މެޗުގެ ލައިވް ކަވަރޭޖް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް. އެއްވަރަށް ކުޅޭ ދެ ޓީމު ހަމަ. މި މެޗަށް އައިރު ސިޓީ ގާތްގަނޑަކަށް މިހެން ކަމަށް ވާނީ. އެކަމު މިރޭ މެޗު މީހުން ޑިސައިޑް ކުރާ. އިންތިހާ ފައިޓް ކުރާ.